অরুণাচলৰ পৰা চীনক হুংকাৰ প্ৰতিৰক্ষা মন্ত্ৰী নামচাইৰ সভাত ৰাজনাথ সিঙৰ হকীয়নি ভাৰতৰ মান সন্মান আৰু স্বাভিমানত আঘাত হানিলে উচিত প্ৰত্যুত্তৰ দিবলৈ আমি সক্ষম বুলি ৰঙা চীনক বুজাই দিলে ৰাজনাথ সিং প্ৰান্তকে কুছ ষ্টেটছকে হাম নাম বদল দে তো কিয়া নাম বদল দেনে সে চাইনা কে ওই ষ্টেটছ হামারে হৈ যায়গে ইস গফলত মে চাইনা কো নহি ৰহনা চাহিয়ে मैं मानता हूं ऐसी हरकतों से भारत और चीन के बीच के रिश्ते खराब होंगे। मंगलवार अरुणाचल नामसाई निर्वाचन सभार प्रतिवेशी चीनक संयत हर आहान राजनाथ सिंह अरुणाचल तीन ठाईर नाम सलाय चीने वेबसाइट आपलोड कर घटन धिक्कार केन्द्र प्रतिरक्षा मंत्री नाम सलाय एक लाभ ना चीनक स्पष्ट बार्ता प्रतिरक्षा मंत्रीगढ़ नाम बदल देने से चाइना के वो स्टेट्स हमारे हो जाएंगे इस गफलत में चाइना को नहीं रहना चाहिए। পূব অরুণাচলৰ বিজেপি প্ৰাৰ্থী তাপিৰ গাঁৱৰ হৈ প্ৰচাৰ চলাবলৈ আহি ৰাজনাথ সিঙে আওৰালে প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ বাণী বন্ধু সলনি হলেও প্ৰতিবেশী কাহিনীও সলনি নহয় বুলি ভাৰত ৰত্ন অটলজীৰ বিষয়ে চীনক বুজনি দিয়াৰ চেষ্টা ৰাজনাথ সিঙৰ আমাৰ ইয়াত অটল বিহাৰী বাজপেয়ীজী কহা কৰতে থে কি জিন্দগি মে দোস্ত বদল জাতে হে লেকিন পড়োশী নহি বদলতে ভাৰত কি জো সোচ হে हम सारे पड़ोसियों के साथ अपने अच्छे रिश्ते बनाकर रखना चाहते हैं मधुर रिश्ते बनाकर रखना चाहते हैं लेकिन भारत के मान सम्मान स्वाभिमान पर यदि कोई चोट पहुंचाने की कोशिश करेगा तो बहनों भाइयों स्वाभाविक है उसका जवाब देने की भी कुवत आज भारत के अंदर है मैं आपको बताना चाहता हूँ। লোকসভার সমান্তরালকৈ অরুণাচল প্রদেশত অনুষ্ঠিত হয়েছে বিধানসভা নির্বাচন তারে প্রচারলে আহি কেন্দ্রীয় প্রতিরক্ষা মন্ত্রী রাজনাথ সিংয়ে সিপারর শত্রুক যেন দিয়ার চেষ্টা করিলে নব ভারতর শক্তির মান নিউজ ডেস্ক রিপোর্ট নিউজ 18 নর্থ ইস্ট।